এই, এই হারামজাদার ফুয়া, মানষে এমনে কয় না, বাগদা কুটু দিব হারাম। ও কিতা করলে তুই? বুড়া বয়সো তোর মামির আতর গুড়া খাওয়াইলে আমারে। ও বা, হুনো, তুমারে আমার মামিয়ে সন্দেহ করিয়া উড়া দিছে নি, কেন আমার দোষ কিতা বা? হারামজাদার ফুয়া, কন্ডলর গতি অইলে তুই, তোরে জানি দিতাম না, তো কিতা আমি গাঁওয়ালারে জানি দিতাম নি? মামুজি, বেশি অই যার কিন্তু, আমি কিলান কন্ডলর গতি অইলাম তুমার? হ্যাঁ? কন্ডলর গতি তুই নাই থাকে। এই, হারামজাদার ফুয়া, তোরে কইছিলাম কিতা, আর তুই করলে কিতা? ও মামুজি, আমারে নুবা তুমি কইলায় মামিজিরে একটা রোমান্টিক মেসেজ দিতাম, অউ না আমি দিলাম। অয়, কইছিলাম তো রোমান্টিক মেসেজ দিতে, আমি তোরে কিতা কইয়া দিছিলাম? আমি কইছিলাম লেখিয়া দিতে, আমি তুমারে বালা পাই। অখানর মাঝে তুই লেখিয়া দিছত কিতা? আমি সুমারে বালা পাই, অখন কর সুমাকে আমি বুলে কইতাম। মামুজি হুনো, ইখানো তো অত বড় কুনু কিচ্ছু অইছে না বা। ইখানো টাইপিং মিস্টেক অইছে, বুঝছো নি? তোর জাগাত স আইছে, আর কিতা? ও হুনরায় নি, হুনরায় নি, হুনরায় নি। বড় কুন্তা নায়, কিতা কই যাবে হারামজাদার ফুয়া। আমারে উড়ি লইলো, এর বাদে তোর গেছে বড় লাগে না নি? মামুজি, তে তো মামিয়ে বুঝছইন না, বুঝছো নি? না বুঝিয়া মামিয়ে উল্টা পাল্টা মনো করিয়া তুমারে কিছু উড়ছইন। তে দোয়া মনো করি লইলা ফিরছালো। ও হুনালি, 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 হুনালি। বেমুরতর ফুয়ার মাত হুনলায় নি, এই বেটা। উড়া খাইয়া তো অইলো শেষ নায় রে বাজান। আমারে উঠিয়া কর সুমাকে, অখন আমি সুমা কার নাম কইতাম, তুই কর চাই। সুমা, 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 সুমা। এরে মামুজি, সুমা তো আছিল আমার গার্লফ্রেন্ডর নাম বা। তোর গার্লফ্রেন্ড? এই, তোর গার্লফ্রেন্ডর নাম আমার মেসেজো কেনে দিলে তে? মামুজি, মাথা গরম করিও না, এমনেও তুমার তালুর মাঝে চুল নাই। ইটা বিষয় অইছে কি প্রিন্টিং মিস্টেক, বুঝছো নি? এই হারামজাদার ফুয়া, যেমনে মারমু তামলা, প্রিন্টিং মিস্টেক করস কিতা? এই, তুই নু কইলে আমার থাকি তিন ক্লাস আগুয়াইল, বুঝছত নি? অত গর্ব করিয়া কস, বুঝছত নি? হাছা তো, হাছা তো। তুমি 5 পাস, আর আমি 8 পাস। আরবার মুরগর বাড়িয়া নু তোরে এইটরে তলে ফালাই দিমু, জানোস নি? মামুজি রে বা, আল্লার দোয়াই লাগে, তুমি উল্টা পাল্টা কিচ্ছু করিও না। আমি 8 পাস ছাত্র, আমার একটা মান সম্মান আছে, আমার একটা প্রেস্টিজ আছে। হে কুনবায় হুনবো, আমার মান ইজ্জত যাইবো বা। ও মা, আমার ইজ্জত আলার ঘরর ইজ্জত আলা রে। তোরে লইয়া তো আমি কুনু খানো গিয়া এক রাইত থাকতাম পারি না। এখনো গরম উঠতো তার কাছে 8 পাস করি লিছি। গুলাম খানুর। মামুজি, কেনে আমার দুষ কিতা বা? হে ইখানো ব্রেক ফেল করিলে। আচ্ছা মামুজি, এরে, তুমি খালি আমার ইজ্জত খান্তা লইয়া কেনে খেলাও, কও চাই? এই বেটা, তোর ইজ্জতর মাত তো, বুঝছত নি? তোর মামি যে অখন চললো, ওটা কিতা করতাম, অখান মাত। মামুজি, খালি মামিরে লইয়া চিন্তা করলে অইতো নায়। মামিজিরে কিলান ম্যানেজ করা লাগে, ইখান আমি বুঝরাম, আমি মামিজিরে ম্যানেজ কররাম। আর আমরা দুজনে তো ইলান লাউটার খান চক্কর দিলে অইতো নায়, একটা ব্যবস্থা করতে অইবো। ওই, করতে অইবো, করতে অইবো, করতে অইবো। কিন্তু একটা ব্যবস্থা কিতা করতাম? আর তোরে লইয়া ব্যবস্থা করাত গেলে তো একটার জাগাত তিনটা বেড়া লাগাস। মামুজি, হ্যাঁ? চলো আমরা দুজনে মিলিয়া একটা ব্যবসা করি। ও, মামুজি, আও দুইজনে মিলিয়া একটা ব্যবসা করি। ব্যবসা করতে হালার করে হালা, তোর বাপে পয়সা দিব নি? এরে মামুজি, হ্যাঁ? আমার মরা বাপ তুলিয়া আরবার মাতবায় না। আর তুমি কিতা কইলা, হালার ঘরো হালা? আমার বাপর তুমি হালা, না আমার বাপ তুমার হালা, কও চাই? না, আমি তানোর হালা। মামুজি রে বা হুনো, ইতা খানোখা ফেরফেরি বন্ধ করো। এখন কও, ব্যবসা করবায় কি না? আচ্ছা হুন, ব্যবসা যে করছি, ওটা কিতা ব্যবসা করছি? কিতা অভিজ্ঞতা আছে আমরা দুইওগুর, ক চাই তুই? আচ্ছা মামুজি, হ্যাঁ। তুমি যে ছাপাখানাত যে ডিউটি করলায়, কতদিন ডিউটি করছো? কতদিন করছি? মনে হয় 14 মাস। না বা, 14 মাস কিতা? তুমি 14 বছর ডিউটি করলায়। অইতো পারে, অইতো পারে। 14 বছর অইতো পারে। আমি ভুলি গেছি, তুই মনে হয় মনো রাখছস। আচ্ছা, ও মামুজি, হ্যাঁ? আমি যে কম্পিউটারর কাম কাজ করলাম, প্রায় এক জাগাত আছে 8 বছর করছি, এক জাগাত আছে 10 বছর করছি। ওই যে। তাইলে এক কাম করি না কেনে? মামু আর বাগনা মিলিয়া এখান ছাপাখানা খুলিলাই। ছাপাখানা খুলিলতে নি? অইলে রে বেটা, অখন একটা জিনিস আমি অনুভব করলাম, তুই গরম উঠলেও নাইনি, তোর মাথাত বুদ্ধি আছে রে বেটা। গুলামর ফুয়া বিজাঙ্গা, বাবা, গরম উতা ইখান বাদ দিয়া যদি কইতা মাথার মাঝে আমার বুদ্ধি আছে, তাইলে না একটু খুশি অইলাম অনে বাগনা। এই, আমরা যে ছাপাখানা খুলতাম, আমরার গেছে কে আইয়া ছাপাইতো? এ মাত মাতলা রে মামুজি, আমরার ই আস্তা এলাকার মাঝে তো ছাপাখানা নাই। নাই, নাই, নাই। এর মাঝে আমরা ছাপাখানা খুলিয়ালে দেওয়া জমজমাট কাস্টমার আইবো। এর মাঝে আরো খান বুদ্ধি। আমরা তো হোম ডেলিভারি দিমু বা। বাড়িয়ে বাড়িয়ে। বাড়িয়ে বাড়িয়ে গিয়া অর্ডার লইয়া আইমু, আবার বাড়িয়ে বাড়িয়ে সেল দিমু। বাহ, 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 বাহ। অত সুবিধা অইলে তো মানষে আমরার গেছ থাকি নিবো। এক কাম করি, তাহলে আমরা যদি এই হোম ডেলিভারি শুরু করি দেই নানি, যখন আমরা খুলমু, পয়লা জমজমাট করতে অইবো। জমজমাট করতে। জমজমাট করতে অইলে কারে আনা যায়? প্রধান আকর্ষণ মানুষ একজন আনতে অইবো। কারে আনা যায়? আমরার নেত্রী আছইন গুলাব। গুলাব জান। তানরে আনি। গুলাব জানরে প্রধান অতিথি দিয়া উদ্বোধন করিলে ছাপাখানা। ইয়া আল্লাহ, মামু যত মানুষ অইবা, এরে আর খিচুড়ি, খিচুড়ি দিলাইবা। অখন থাকি শুরু কর। আচ্ছা, আচ্ছা, ঠিক আছে। আগে আমি আমার পিএসর লগে মাতি, দেখি আমার শিডিউল আছে নি। যদি আমার শিডিউল থাকিয়া থাকে, তো অবশ্যই আমি আইমু। ওকে, ওয়ালাইকুম সালাম। কি হয়েছে ম্যাডাম? আচ্ছা, দেখ চাই, আজকে আমার প্রোগ্রাম কুনানো কুনানো? ম্যাডাম, আজকে তো আপনার নয়টা প্রোগ্রাম। নয়টা প্রোগ্রাম নি? জি। ইয়া মা, এত প্রোগ্রাম আমি কেমনে করমু? আমি তো একজন মানুষ, আমি তো রোবট না। করা লাগবো ম্যাডাম, আপনে তো এলাকার একটা কমিটিও বাদ দেইন না, প্রত্যেকটা কমিটির সভাপতি আপনে। বেশি মাতিস না, ফট করে অন্তর মহলো ঢুকি যাচ্ছে। শিডিউল কিতা কও? 10টা 30ও 3 নম্বর ওয়ার্ডো আপনার নির্বাচনী মিটিং। আচ্ছা, এরপরে কিতা? আর জোহরর নামাজর বাদে মসজিদ কমিটির একটা মিটিং। মসজিদ কমিটির মিটিং আজকে নি? জি ম্যাডাম। আচ্ছা, এক কাম করো, মসজিদ কমিটির মিটিংও আজকে আমি থাকতাম পারতাম না, তারারে ফোন করি জানাই দেও, তারার যেটা মত, অউ মত আমারও। ম্যাডাম, মসজিদ কমিটির সভাপতির পদটা ছাড়ি দিলে ভালা অয় না নি? কেনে? সভাপতির পদ ছাড়ি দিতাম কেনে? না ম্যাডাম, কইরাম আর কি, কুনু মিটিংও তো আপনে উপস্থিত থাকইন না। আর মসজিদ কমিটির মিটিংও মহিলা হিসাবে মেহমান আন। কিতা কইলে? কিতা কইলে? মসজিদ কমিটির মিটিংও আমি মহিলা হিসাবে বেমানান? সামনে খালি নির্বাচন, আরে টাস করি ওখানে একটা থাপ্পড় তোরে দিলাম নে। বেয়াদব কুনান। ম্যাডাম, চড় দিবার আগে আপনার শিডিউল গুনতা হুনিলউক্কা। 3টার সময় একটা উদ্বোধনী অনুষ্ঠানর প্রধান অতিথি হিসেবে আপনার উপস্থিত থাকা লাগবো। উদ্বোধনী অনুষ্ঠানর প্রধান অতিথি? কিতা উদ্বোধন করতাম? ম্যাডাম, ছাপাখানা উদ্বোধন করা লাগবো। কিতা? ছাপাখানা উদ্বোধন করা লাগবো? আমার দিন কিতা অলাখানউ খারাপ যার নি যে আমি ছাপাখানা গিয়া উদ্বোধন করমু? ম্যাডাম, করা লাগবো, কারণ অইলো অউ যে কটাই মিয়া আছইন, তাইন অইলা আমরার এলাকার মুরব্বি, তাইনরও ছাপাখানা। ও আচ্ছা, আচ্ছা, না করিয়া তো উপায় নাই, কারণ সামনে আমার নির্বাচন। জি ম্যাডাম। হ্যাঁ, ঠিক আছে। জি ম্যাডাম, আর ই ছাপাখানা উদ্বোধন করলে আপনারও লাভ আছে। কিতা? আমার লাভ আছে? ইখান উদ্বোধন করলে আমার কিতা লাভ? ম্যাডাম, ছাপাখানা উদ্বোধন করলে তারা কইছে আপনারে নানি নির্বাচনো 2000 ব্যানার আর ফেস্টুন নানি ফ্রি দিব। 2000 ফেস্টুন ফ্রি দিব? জি ম্যাডাম। তে ইখান তুই আমারে আগে কস না কেনে? হ্যাঁ? চল, চল। এখন নায় ম্যাডাম, 3টার সময়। ও আচ্ছা, আচ্ছা। জি। বাদর শিডিউল কিতা কও? বাদর শিডিউল অইলো ম্যাডাম, আপনার একটা জনসভা আছে। আচ্ছা। আর তো আপনার আসসালামু আলাইকুম। আমরা আসলে অতি আনন্দর সাথে জানাইরাম, আজকে আমার কটাই মিয়া ছাপাখানা, এই যে একটা ব্যানার পোস্টারর আমি মেশিন আনিয়া নিজে আজকে উদ্বোধন দিরাম। ইখানোর আমরা দাওয়াত করছি আমরার মসজিদর ইমাম সাব জনাব মতই মিয়া সাবরে, প্রধান অতিথি হিসাবে উপস্থিত আছইন আমরার গোলামজান, আমরার নেত্রী, বিশেষ অতিথি হিসাবে উপস্থিত আছইন তুলন রাখাল, কারণ তাইন অইলা গিয়া আমরার ফুরিন্তর স্কুলর। হায় রে বা মামুজি, ফুরিন্তর স্কুল নায়, ইখান অইলো বালিকা স্কুল। ওই, বালিকা স্কুলর প্রধান শিক্ষিকা, বুঝছইন নি, তুলনা বেগম। এরপরে উপস্থিত আছইন আমার ফিশারম্যান মন্তাজ আলী, এরপরে কিসমিস ব্যবসায়ী রমজান আলী। আমি সবরে দাওয়াত করছি যে আজকে আমার অন্তত পক্ষে কটাই মিয়া ছাপাখানার উদ্বোধনো আপনারা উপস্থিত থাকতা। তারা আইছইন, তারার কাছে চিরকৃতজ্ঞ, চিরঋণী আমরা মামু ভাগনা। ম্যাডাম, আপনার পরিচয়টা তো একবার হালকা করি দিলাইলা। কটাই মিয়া, অনুষ্ঠানো আনিয়া যদি সম্মান দিতায় পারো না, তে ইতা অনুষ্ঠানো আনার দরকার কিতা? সম্মান? কেমনে দি গেল? সম্মান দিতাম পারছি না, ইতা কিতা কইন? আপনারে তো আইজকুর অনুষ্ঠানর প্রধান অতিথি, প্রধান চেয়ার, ই চেয়ারর কুনু তুলনা নাই। আপনার নাম তো আমি দিলামউ প্রধান অতিথি। ওবা কটাইচ্চা, তাইন অইলা নেত্রী মানুষ। নেত্রী অকলতরে খালি প্রধান অতিথি কইলে অয় না, তারার আগো পিছে নামের বউততা লাগাইল থাকে। ওতা কিছু লাগাইয়া কও, নাইলে তো খুশ অইতা নায়। ওই, বেড়া করিলছি নাই? মামুজি, তেল মারো বা, তেল মারো, তেল মারো না। ও, বুঝছি, বুঝছি, বুঝছি। হ্যাঁ, আমি আরবার আপনারারে পরিচয় করিয়া দিলাম। কটাই মিয়া ছাপাখানা উদ্বোধনী অনুষ্ঠানর সম্মানিত প্রধান অতিথি। আজকের আপনারা জানইন নির্বাচন চলে, নির্বাচনর চেয়ারম্যান পদপ্রার্থী, গরিব দুঃখী মেহনতি মানুষের বন্ধু, আমরার গরিব অকলর কণ্ঠস্বর, বুঝছইন নি? যতটা প্রতিষ্ঠান আছে, যত সংগঠন আছে, সব সংগঠনর অর্থকর্তা অইলা গিয়া আমরার গোলাপজান বেগম। তাইন উপস্থিত আছইন প্রধান অতিথি হিসাবে, আর বিশেষ অতিথি হিসাবে যেরা আছইন তারার নাম তো আমি কইলাম, জি, জি, জি। কইছি। আপনারা কেউ দেখি আততালি দিরা না। ওই, তালি মারো, তালি মারো, তালি মারো। হ্যাঁ, হ্যাঁ, এই যে সফল অইলো অনুষ্ঠান। আচ্ছা, কটাই মিয়া, তোমার ছাপাখানার উদ্বোধন শেষ করিয়া আমি আবার 3 নম্বর ওয়ার্ডর মিটিংও যাইতাম, শেষ করিলাও। ওই, ওই, এইটা কি? আপনারা উদ্বোধনী ঘোষণা করছইন আমরার প্রধান অতিথিয়ে। দেখউক্কা, দেখউক্কা কটাই মিয়ার ছাপাখানা। ও ম্যাডাম, ইটা কিতা উদ্বোধন করাত আইছইন? ই তো দেখরাম ইনো লেখা কটাই মিয়ার ফাঁসাখানা। কিতা? কটাই মিয়া আমারে ফাঁসাখানা উদ্বোধন করার লাগি আনছইন নি, হ্যাঁ? কিতা কইন ম্যাডাম, খাটো খাটো করইন না যেন। কটাই মিয়ার ছাপাখানা দেখউক্কা, কটাই মিয়ার প্রিন্টিং মিস্টেক, গোলাম বাচ্চা, কিতা লেখাইছস? ফাঁসাখানা। বাবু, কাম কাজ ফালাইয়া কই আইলাম? কই আইলে আবার? কটাই মিয়ার ফাঁসাখানা উদ্বোধন করাত আইছো, উদ্বোধন করিয়া মিষ্টি খাও। ও মোল্লা বেটি, দোয়া কিতার করতা? আমি তো আইছলাম কটাই মিয়ার ছাপাখানা দোয়া করতাম, বুঝছইন নি? এখন কিতা কইতাম আমি দোয়াত, কউক্কা চাই আপনে? ম্যাডাম, আপনে যদি ইখান উদ্বোধন করইন, তে আপনার মান সম্মান বলতে কিচ্ছু থাকতো নায়। আরে না, না, ইখান কিওর উদ্বোধন কেউ করতো? আমি তো আইছলাম কই তাইন মুরব্বি মানুষ দাওয়াত দিছইন, এক প্রতিষ্ঠান খুলছইন। ইটা কোন ধরনর অসম্মান আমি তো বুঝরাম না। না, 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 ইখান তো আমি মরি গেলেও উদ্বোধন করতাম নায়। ও কিতা কইন ম্যাডাম, হে? ভুল অইতেও পারে, প্রিন্টিং মিস্টেক, বুঝছইন নি? সবচাইতে মজার কথা, গর্ববোধ করি কইরাম, এই যে পোস্টারটা, অটাও কিন্তু আমার মেশিন থাকি ছাপা অইছে, বুঝছইন নি? খালি অউ ভুল করিয়া ছটা গেছে কি করে হওয়াইছে আগে, তারার মাঝে তারার প্রিন্টিং মিস্টেক করছে। হুনো কটাই মিয়া, প্রিন্টিং মিস্টেক অউক, আর হিসাবে মিস্টেক অউক, আমি ইখান উদ্বোধন করতাম। আচ্ছা, এক কাম করউক্কা, করউক্কা না। ও, ওগুলা হইয়া যাবে উদ্বোধন। ও ম্যাডাম, মানে অইলো চা খানা উদ্বোধন করতাম। আমি চা খানা উদ্বোধন করতাম, হুম? কিলাখান ভাবলা আপনে? হায় রে হায়, হরিলে কিছু হইল। বাদর তো কুন্তা দেখি না। কটাই মিয়া মনো রাখিও না, মান সম্মানর ব্যাপার, বেইজ্জত করতায় তুমি এনো আনিয়া। কিতা কইবে, বেইজ্জত করলাম কো? আমি মাতরাম, মাতরাম। নেত্রীরে কইরাম, কুন সময় থাকি মাতরাম না, মুখ ইখান করি বই রইছে, আমার মামুর লগে যেতা মনো কয় আমার মাতরা। আপনে কইলে আমরার ইখানো আইয়া উদ্বোধন করিয়া দিবা, আর ফ্রিতে আপনারে 2000 ফেস্টুন বানাইয়া দিমু। কথা জাগাত রাখুন যে। ওই, ওই, আপনে বুঝতা ফিস। ওরে বাটপার, তুমরা তখন আমার মান সম্মান মারাত নাই গেছো, হি? হাটে হাড়ি ভাঙ্গায়, গোপন কথা কিতা সামনে তুলিয়া ধরতায় না কিতা? দূর বেটা, এবলা, গোলাপ বাচ্চা, তুই ই কথা ইনো মাতস কেনে রে? ইতা কিচ্ছু না, বুঝছইন নি? মানুষ মাত্র ভুল, আমার ভাগনায় ভুল করছে, বুঝছইন নি? ইগু কিন্তু প্রিন্টিং মিস্টেক নায়, মুখো থাকি মিস্টেক অইয়া বারই। মানুষ মাত্র ভুল, ইখান ঠিক আছে, মানুষ মাত্র ভুল অইতো পারে। ভুল করছইন, ভুলর মাসুল দেউক্কা। আপনার ফাঁসাখানা আমি উদ্বোধন করতাম পারতাম নায়। সবাই ইখান থাকি যাউক্কা, এনো কুনু উদ্বোধন কিচ্ছু অইতো নায়। ইটা কিতা কইন ম্যাডাম, তারা যাইতো কি কেনে? আচ্ছা, ফেস্টুন লাগাইবা, লাস্টে উদ্বোধন করি লউক্কা। জি না, ফেস্টুন ছাড়া আমি উদ্বোধন কেনে করমু? ইয়া আল্লাহ, ই কিতা লাগাইলা? মিষ্টি খাইয়া যাও, মিষ্টি আছে তো করো। কিতা মিষ্টি খাওয়াইতা? ইয়া আল্লাহ। মিষ্টি খাওয়াইতা? দেখলাম। আপনারা এই যে হাল শুরু করছইন, মান সম্মান কিচ্ছু তো রাখলা না। কিতা অইলো হুজুর? হকল গেলা গি, আপনে অখনো খাড়া রইছইন কিতার লাগি? জি না, ইলা যাইমু কিলা কউক্কা চাই আপনে? আপনে অইলা আমরার মসজিদ কমিটির সভাপতি। আপনার অনুমতি ছাড়া গেলে আমার চাকরি থাকবো নি কউক্কা চাই? মসজিদ কমিটির সভাপতিও তাইন নি? ওই বা, দুনিয়া উল্টি গেছে। বেটি সব জাগার সভাপতি, সবতাত নেত্রীগিরি। মারিলিছে, দুনিয়া উল্টি গেছে রে বাবা রে। ইমাম সাব, আপনে সবতাত বেশি মাতইন, হে? কুন জাগাত কিতা মাতা লাগে, ওটাও আপনে বুঝইন না। জি না ম্যাডাম, আমারে তো তারা দোয়া করানির লাগি আনছে। দোয়া যখন করানির লাগি তারা তুমারে আনছে, তে তুমি দোয়া করো। আর কটাই মিয়া, তুমারে একটা কথা পরিষ্কার কইয়া দেই, ইলাখান কুনু উদ্বোধনো আমারে আনবায় না, কিচ্ছু মাতলাম না, খালি সামনে নির্বাচন দেখিয়া। ও ম্যাডাম, ম্যাডাম। ইয়া আল্লাহ, হবে স্যার, এক কাম করো, তুমি দিলাও উদ্বোধন করিয়া, আর দোয়া করিয়া দিলাও। জি, আমি উদ্বোধন করতাম, আমার চাকরিটা যাইতো। যে এর কেন? চলো, কুত্তা। ও, সব তো গেলা। এক কাম করো, তুমি দোয়া ধরো, আমি সরি গেছি। এই, বাপর বাপ। প্রিন্টিং মিস্টেক করলে কিতা? তুমি তো জানি না বাপর লাইকা। ওখানটা কি লাগিল? ও ফটা কিতা লাগি কোনে গেল না রে? মাশাআল্লাহ, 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 মাশাআল্লাহ। ওই যে, ওই যে কি লাগাইয়ার, ও মন্তাই। জি। মন্তাই রে, ফিশারির মাছ তো বেড়া পুরা বাম্পার, বুঝছস নি? আর লেট করি লাভ নাই, বেচিলতাম অইবো, নাইলে বাদে কি গিয়া কাম লইলিবো। ও দাদা, মাছ আর একটু বড় অইতে দেইন না নে। ও গুলামে এক কথা কইলা, বিয়াক্কলর লাখান কথা কওয়ার নামে দেওয়া না, মাছ যে বড় অইতো আরো প্রতিদিন যে ফিড খাবাই, ইগুন হিসাব করলে নানি সুদে আসলে কটর বুঝরায়নি, কুনু বাইনু লাভ নাই, বাদে লস প্রজেক্ট দিব মে গুলাম। ও দাদা, তুমার কারবার আমি বুঝি না। মাছ বড় অওয়ার আগে বেচার লাগি পাগল অই যাও। গুলামে যে আবার জিগায়, আমার ব্যাপার তুমি না বুঝলে অইবো নি মে? ইবার নিয়ত করছি মন্তাজ আলিয়ে নানি মাছ বেচি আমার নাতিরে বিয়া করাইতাম, মানে আঙ্গা সুন্দর কইন্যা আনমু মে। বিয়া করাইতা নি দাদা? তে বেচিলাও। মাই গো মাই, বিয়ার কথা হুনলে গুলাম বাচ্চা যে খুশি অইন। আচ্ছা, এর আগে নানি, বেচার আগে তুমারে যেটা কইতাম, আমার ফিশারির নামে এখান ব্যানার লাগাইতা, ইখানো লেখা থাকতো দাদা ফিশারি, লাগাইছো নি? জি অয় দাদা, লাগাইছি তো। হ্যাঁ? জি অয়। কি, তুমি কিতা লেখছো ইখানো? লেখছো নি যে ইখানো দাদা ফিশ পাওয়া যায়? জি অয়, জি অয়, জি অয়। মাই গো মাই, মারহাবা, মারহাবা, মাশাআল্লাহ। থু। ইয়ার আও চাই দেখি কি জাত ব্যানার লাগাইছো। আও, আও, দাদার লগে আও। ঘটনা অইছে বুঝছো না, যে বাউশ যেগুন, এগুন দামে বেচমু, কম দামে বেচতাম না, আও। দাদা ফিশারি, এখানে গাদা ফিশ পাওয়া যায়। হ্যাঁ, জীবনে তো বহুত ফিশ খাইলাম, গাদা ফিশ তো খাইলাম না। না জানি গাদা ফিশটা কত মজা, দেখতে তো খুব সুন্দর লাগে, খাইতে না জানি কি মজা অইবো। বিরান করি খাইলে তো আর খাইতলাম অই। কিন্তু গাদা ফিশের মালিক কে? মালিক তো মন্তাজ আলী আছে। আরে গাদা ফিশ রে, দাদা, ওই দেখউক্কা ব্যানার, কত সুন্দর করি। এমনে তো সবুজ লাগাইছো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইমাম সাব দেখি ভালা আছইন নি? জি, আলহামদুলিল্লাহ। দেখরা নি আমার ফিশারির অবস্থা? আমি তো চিন্তা কররাম, ই গাদা ফিশারির মালিক তো মন্তাজ আলী। হ্যাঁ, ইমাম সাব, মনো কয় চশমা থইয়া আইছো আপনার মসজিদো, বুঝছইন নি? ইনো দেখউক্কা কিতা লেখা আছে, গাদা ফিশারি না, ইনো অইছে কি দাদা ফিশারি মন্তাজ আলীর, আমার নাতিয়ে লাগাইছে ব্যানার। জি না, জি না, জি না, জি না, আমার তো চশমা নাই, এরপরে উবা, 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 দয়া করে গা, দয়া করে। ও গুলাম, ইখানো লেখা কিতা রে? আমি তো কইছলাম বা দাদা ফিশারি লেখতা, ইনো তো তুমি কই আছলায়? আবার কত সুন্দর করি অনর মাঝে লেখছে, গাদার ফিশ পাওয়া যায়। হায় রে হায়, ডাকাতি করি ফালাইছে। এই, তোরে নু কইয়া দিছলাম, দাদা ফিশারি, এখানে দাদার ফিশ পাওয়া যায়। ও কুন টাটা ফালাইছত আমার? এই, কিগিয়ে লেখছে? কিগিয়ে লেখছে অখান কইয়া দে চাইন আমারে। দাদা, কটাই মিয়ার ছাপাখানাত। কটাই মিয়ার ছাপাখানাত নি নায় নি? ও গুলামর গুলাম রে, ইখান কত ঘন্টা ধরি ইনো টাঙ্গাইছত, আর জাগা পাইছত না নি ছাপা করাইতে? এই, তোরে নি উঠিয়া কইলাম, তুই বালা ইল্লায় চাইয়া দেখিয়া অখান ছাপা করাইয়া লইয়া আইতে। এখন যুদি মন্তাজ আলীও নানি ওবায় রাস্তা বায় আটিয়া যাইন, সকলে উঠিয়া কইবো, "গাদা ফিশারি, গাদা ফিশারি।" আমার মান ইজ্জত কই রাখছত? ও গুলাম, আমার মান ইজ্জত কই রাখছত? হায় রে হায়, কয় ঘন্টা ধরি বে ইখান টাঙ্গাইলাছিলি ইনো? দাদা, সকাল তনে টাঙ্গাইল বা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়া আল্লাহ, মন্তাজ আলীর মান সম্মান ফুটকি অইগেছে। অখন যুদি রাস্তা বায় আটিয়া যায়, মানষে উঠিয়া কইবো, "নানি গন্ধ করের, গন্ধ করের।" হায় রে হায়। মন্তাজ ভাই, হ্যাঁ? জীবনে বহুত জাতি মাছ খাইছি, বুঝছো? কিন্তু এই যে মাছটা, গাদা ফিশ, এই মাছটা খাইছি না, বড় শখ করছে খাইতাম। ও ইমাম সাব, তুমি কিতা আমার লগে ইয়ার্কি কররায় নি? অত সময় ধরি ই গুলামরে কিতা বয়ান দিরাম হুনরায় না নি? ভুল করছে ছাপা করাত, ইনো দিতো আছিল দাদা ফিশারি, দিলাইছে গাদা ফিশারি, গা গুলাম বাচ্চা। মন্তাজ ভাই, লুকাইরা, লুকাইরা, আপনে আমার টাইন লুকাইরা। ও ইমাম সাব। লুকাইরা, বড় শখ করছি। এ ভাই যাওগি, কই থাকি আইছইন যাউক্কা গি, আপনে খানোকা মসজিদর ইমাম বাদে কিতা কই, তুমি এমনেও মাথা গরম। মন্তাজ আলীর এমনেও মাথা গরম, তুমারে ওটা কইছি দেখিয়া লইয়া আইতা। খায়েশটা পুরাইলা না। আবার কত সুন্দর মাছর ছবি দিছে, একুরিয়াম মাছ, ও সোনা মাই গো মাই, অখান কই? সব পানি কুল টাকা ফালাই দিছো। সব পানি অখান কই? সব পানি কুল রে, ইয়াল্লা, ইয়াল্লা, আমার মান সম্মান, হগুর ছাপাখানাত যাইমু গিয়া, বেইজ্জত করলে বুঝবো, কি জাত শিক্ষিতর ঘরো শিক্ষিত মানষর সব জিনিসে টাটা ফালাইয়া থই গেবা, রুশিয়া, রুশিয়া আয় আমার লগে, রুশিয়া ভাই আয় আমার লগে, রুশিয়া আয়। হায় রে হায় আল্লাহ, আল্লাহ, অত অশিক্ষিত অকল ই দুনিয়াত। ও মন্তাজ চাচা, কারা আছে? কিতা? গাদা ফিশারি। হ্যাঁ। এখানে গাদা ফিশ পাওয়া যায়। ও মন্তাজ চাচা। হ্যাঁ? ই গাদা ফিশারি কার, আর ইগুন তো দেখি একুরিয়াম ফিশ। কিতা তে, ইখান দলা মচা আছিল, তুই দেখলে কিলা? ও দেখো, দেখো না নি? অখান মেলাই আটার লাগি কইছি নি, দলা করি নি লইলাম, তে তো মিছিলো দিতে। দাদা, কেন গাদা হলো? বন্ধ কর গুলাম বাচ্চা, মজা লইরে না নি, তাবা মারি মুখর মজা ছুটাই ফালাই, দলা কর। ও মন্তাজ চাচা, তুমার ফিশারির নাম আছিল না নি দাদা ফিশারি? ইগু গাদা ফিশারি অইলো কিলা? টাটা ফালাইছে ওই যে মনাই, আর কটাই যে শিক্ষিত অকল অইছইন, মামু বাগনায় নানি ছাপাখানা খুলছইন, দাদার জাগাত গাদা বানাইছে, আটাইতে চাই নিবে, আটাইতে নিবে, ইজ্জত করি নিবে বেটা। ও আচ্ছা, আচ্ছা, কটাই মিয়ার ছাপাখানার ভুল নি? তে তো কিবার ও মন্তাজ চাচা, আমারও বাঁশ পাতাই রই গেছে। কেনে বা? তুমার বাঁশ পাতাই রইতো কেনে? ভুল করলো আমার, না তুমি আমার লগে ইয়ার্কি কররায়? ও মন্তাজ চাচা, আমার তো কিসমিসর ব্যবসা। আমি দিছি নিয়া পোস্টার এখান ছাপা করতো, লেখিয়া দিত এখানে কিসমিস পাওয়া যায়। আল্লায় জানে কুনটা টাফালার আমার। ও আচ্ছা, তুমিও কটাই মিয়ার ছাপাখানাত দিছো। ওই, ওই। তে ইনো বেশ কম অইবা। ওই দেখো, আমার আস্তা ফিশারির মাঝে তুকাইয়া একটা গো পাইতা না, দিলাইছো গো, একারে গাদ, একারে দা গাদা লেখিয়া দিলাইছো। তে তুমারও কুনখান ঘটাইছো, কিতা কইবা? অখন তুমি যাইতায় কই? ও তো তাও ননো গিয়া আক্রমণ শুরু করবো। দেখ, আমি খাড়াইছি কেনে? আমারও তো যাওয়া দরকার। আমার লগে যাইতায় নি? আও, আমরার লগে তে আর আও। আও, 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 আও। না গেলে আবার দেখো, আও, আও। তোমার লাখান ওলা গাদা সব বানাইয়া রাখিলিছে আমারে। আল্লাহর দোহাই, আর ইজ্জত মারিস না ভাই, আর। জি? হ্যাঁ? কিতা বুঝলা বাগনারে? হ্যাঁ, ব্যবসা তো জমি গেছে। হ্যাঁ। বেটা জমি গেছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর মন্তাজ আলী? উবা, উবা, একখান পার অইয়া। হ্যাঁ। একখান পার অইয়া। বালা আছইন নি? ওই, বালা আছি। আপনার সবটা তো রেডি। আমি যে একটা দিছলাম, ইটা রেডি করছইন নি? হায় রে, আমার মামুনে কইলা, ওই দেখো, ওই দেখো। মামুজি। কিসমিস, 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 বারো, কিসমিস। বারো, বারো। আহা, কি সুস্বাদু কোন কিসমিস। হ্যাঁ। হ্যাঁ, খাড়া, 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 খাড়া। পাওয়া যায়, পাওয়া যায়, পাওয়া যায়। ওই দেখো, হ্যাঁ, ওই দেখো, এখানে কিসমিস পাওয়া যায়। দেখছো নি কি সুন্দর করি বানাইছি? এই, কি সুন্দর। কিতা লেখছো ইনো? কেনে? ইনানো লেখা এখানে বিলকিস পাওয়া যায়। মামুজি, তুমি পড়ো চাই। এখানে বিলকিস পাওয়া যায়। ও হারামজাদার ফুয়া। কিতা লেখার কথা আছিল? এখানে কিসমিস পাওয়া যায়। তে কিতা লেখছো হারামজাদার ফুয়া? বিলকিস পাওয়া যায়। নেও বা, কটাই মিয়ার ছাপাখানা তনে ওতানি ছাপাইছো। আমি কইছি কিতা আর করছো কিতা? ও হারামজাদার ফুয়া। করছস কিতা? মামুজি, বাই মিস্টেক। তোমার তো খালি মে by mistake, by mistake. খাড়াও তে, ইগু তো লেখছো, এখন আমার ডাকাতি করছো কিতা? হ্যাঁ, তোমারটা কত সুন্দর অইছে। তানটা লাখান পারলে নানি করিয়া দিতে। এই, সুন্দর অইছে নানি, নাতি দেখা চাইন রে। ওই, ওই, দেখো, দেখো, ওখানো কিতা গন্ডগোল করছো। গাদা ফিশারি, এখানে গাদা ফিশ পাওয়া যায়। ও হারামজাদার ফুয়া, ও কিতা লেখছস? তোর বাপর মাথা কিতা লেখছস? তোর বাপর বন্ধু কিতা লেখছস? তোর বাপর কপাল কিতা লেখছস? মামুজি, ও মামুজি, তা ব্রেক মারো রে বা। এখানে লেখার কথা আছিল দাদা ফিশারি, ও জাগাত লেখিলছি গাদা ফিশারি। ও করলেটা কিতা? ও মামুজি, এখানে তো বড় কিচ্ছু অইছে না বা। দৌড় জাগাত গু ঠেলাবারি হামাই গিয়ে। বড় কিচ্ছু নাই, নানি। আর ওটা ইজ্জত তো ধরাইলিছো, তার বাদে ওখানে বড় কিচ্ছু নাই। হাদিস। ও বা কটাই মিয়া, তুমি তো আমার মান সম্মান নানি একবারে ফুটকি করিলিছো। অখন আটিয়া গেলে গন্ধ করবো, আর মাইনষে আমারে চিরাইবো, গাদা ফিশারি, গাদা ফিশারি। করছোটা কিতা তুমি? ওই, ওই, আমার পোস্টারো লেখছো এখানে বিলকিস পাওয়া যায়। হি, আমার হড়ির নাম বিলকিস, বউয়ে কইবো বেচা লাগি হড়িরে বাজারো তুলিলিছি। আরে, বেটার ফুয়া, ওলে কিতা করতে? ও মামুজি, আমার ভুল হয়েছে, ক্ষমা করে দাও। এই, হারামজাদার ফুয়া, ইলা ভুল করি আরো কতদিন, কত জনর জীবন নষ্ট করতায় তুমি? মামুজি, হ্যাঁ? মানষর জীবন নষ্ট হওয়ার আগে ওখানটা ধরো বা। নিজর জীবন বাঁচাও। এ রে, রে, এ রে, বা। দেখলায় নি? দেখলায় নি? বাগিয়া তো গেল গি। ও চাচা, তারা তো বাগিয়া গেল গি। এখন কিতা করতাম? অখন কিতা করতা? তারা তো আমরার মান সম্মান প্লাস্টিক করি দিছে। এখন আমরার তো নেত্রী আছইন নানি, তান গেছে বিচার দিমু। যদি তান গেছে আমরার নানি সঠিক বিচার না পাই, তাইলে কটাই মিয়ার ছাপাখানা ভাঙ্গি ফালাই। ঠিক কথা কইছো, ঠিক কথা কইছো। আও, আও, ঠিক আছে, যাই। আও, গুলাম বাচ্চা, তুমি বেড়া লাগাইছো, তুমি কান্দা দাঁড়ায় নানি, গাদা চলে। সিটার দিচ্ছি নিচ্ছি, এখানে এ গ্রেডের সিটার পাওয়া যায়। ও বাবা রে, এ গ্রেডের সিটার পাওয়া যায়, হ্যাঁ? অতদিন দেখলাম টিচার দিচ্ছি নিচ্ছি, এখন দেখা যায় সিটারেরও সাইনবোর্ড বাড়াই গেছে, সিটার দিচ্ছি নিচ্ছি। ওরে বাবা রে বাবা রে, এখন কিতা সিটারেরও সাইনবোর্ড বাড়াই গেছে নি? আমি তো আমার ফুরুতাইন্তরে পড়াইবার লাগি টিচার তুকাইয়ার। তো দেখা যায় কিতা লেখা, টিচার দিচ্ছি নিচ্ছি। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি, ভালা আছি, ভালা আছি। ইনো বাইরে ছিল রোদর মাঝে? জি, মাস্টার নে, ভাই, দোকান লেখা। সিটার দিচ্ছি নিচ্ছি। আচ্ছা, উবাইন, উবাইন। ইয়াল্লা। ই সাইনবোর্ড তো মনে হয় আমার স্কুলর পিয়নে লাগাইয়া যাইবার কথা আছিল, হে লাগাইছে। কিন্তু ইতা কিতা করছে, লেখার কথা আছিল টিচার পাওয়া যায়। বানান ভুল অইলো কিলা, চিটার লেখলো কিলা? ম্যাডাম, খালি ভুল নায়, মারাত্মক ভুল। আসলেও বড় ভুল অই গেছে। আমি কইছলাম লেখতো যে টিচার দিচ্ছি নিচ্ছি, এ গ্রেডের টিচার পাওয়া যায়, কিন্তু ভুলে বানান ভুল করিয়া লেখিলিছে যে চিটার দিচ্ছি নিচ্ছি, এ গ্রেডের চিটার পাওয়া যায়। কত বড় ভুল কউক্কা চাইন। ম্যাডাম, ইখান কুন জাগাতন ছাপাইছইন? আর কইন না যেন, কই থাকি আর, ওই যে কটাই মিয়ার ছাপাখানা যে, অন থাকি আর কি। ও, কটাই মিয়ার ছাপাখানাতন ছাপাইছইন নি? যতজন মানষে দেখলাম ছাপাইলো নিয়া, সবটি ভুল, সবটি অক্ষর ভুল। ও কিতা কইন ইমাম সাব? একটা ছাপাখানা, ইখানো যদি ইলা ভুল অয়, মানুষ আর যাইবো কই? খালি আপনার নায় তো, একটু আগে দেখিয়া আইছি, ওই যে মন্তাজ আলী, মন্তাজ আলীর বিশাল এক ভুল করিলিছে। ই কিতা কইন? ওই যে আমরার ও ফিশারির মালিক যে মন্তাজ আলী চাচা, তান নানি? তান কিতা ভুল অইছে? তাইনর ফিশারির নাম তো অইলো কিতা, দাদা ফিশারি। লেখছে কিতা জানইন নি? গাদা ফিশারি, গাদা ফিশারি। আর আল্লাহ। নিচে কিতা লেখছে জানইন নি? নিচে লেখছে, "এখানে গাদা ফিশ পাওয়া যায়।" দাদারে গাদা বানাইছে। জি, জি, জি। লেখতো আছিল মনে হয় যে দাদা ফিশ পাওয়া যায়, দাদা ফিশারি। লেখিলছে কি আল্লাহ, আল্লাহ, কিতা করছে? দাদারে গাদা বানাইছে নি? ভুলের উপরে ভুল খালি। না, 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 না। একটা ছাপাখানায় যদি ইলাখান বারবার ভুল করে, তো বড় বড় ভুল করে, ইটা আমরা মাইনা নিমু কিলাখান? ইটা তো মানিয়া নেওয়া যায় না। আর কিতা কইতাম, আমার পিয়ন ইগু অত বড় বুড়বক, হে যে ইটা টাঙ্গাইলো কেনে আনিয়া? হে পড়িয়া টাঙ্গাইতো না নি, যে ইনো লেখছে কিতা, বানানগুন দেখে হেও বানান না দেখে হে টাঙ্গাইয়া গেছে গিয়া। পিয়ন তো আপনার পিয়ন অইল, তারে আপনে কইছইন কিতা লাগাইতো, ও এ লাগাইয়া গেছে গিয়া, আর চাইছে না। পিয়নে ভুল করলেও আমি তো করতাম পারি না। জি না। আমি তো শিক্ষিকা মানুষ। আচ্ছা, ইটা খুলিয়া নে, বরং আমি নিয়া গিয়া, ইনো লটকাইয়া তো। আচ্ছা, আচ্ছা, আপনে রাখউক্কা, আমি দিয়ার খুলে, আমি দিয়ার। দিলাইন আমার আতো। ভুল তো খালি করলে না, বিরাট বড় ভুল না নি? না, না, ইখান ইলা কিলা লটকাইবো? আপনে চিন্তা করউক্কা তাই, কত বড় একটা ভুল দেখউক্কা আপনে। দিলাইন, আমার তো দিলাইন, দিলাইন। ওই দেখউক্কা। আর দেখছি, আর দিলে। ভুলের তো একটা জো থাকতো না, সীমা থাকতো না। হ্যাঁ, ইখান রাখমু। বড় বড় ভুল, বড় বড় ভুল। কই যাইতা আপনে? কই যাইতাম, যাইতাম আছলাম তো স্কুলো, আমার ক্লাস আছিল। জি। কিন্তু ইখান দেখার বাদে মনে অয় যে স্কুল থাকি জরুরি লইগা কটাই মিয়ার ছাপাখানাত একবার ওখানটা লইয়া যাওয়া। জি, চলো তা। ই করতাম অইবো না? চলো কা, আমিও যাইমু আপনার লগে। আউক্কা চাইন লগে। আটুকা। ভুলের উপরে ভুল করে বিচারা। পপি। জি। কছাইন, আজকে আমার শিডিউলটা কিতা? বউক্কা ম্যাডাম, আমি দেখিয়া কই। ম্যাডাম, আজকে তো আপনার একটা জনসভা আছে, আর 6 নম্বর ওয়ার্ডে আপনার একটা মিটিং আছে। ইস, মিটিং মিছিল করতে করতে আর ভালা লাগে না, এখন বোরিং লাগে এগুলা। ম্যাডাম, নির্বাচন খেলাইতে অইলে, চেয়ারম্যান অইতে অইলে তো মিটিং মিছিল করা লাগবো। ইখান অবশ্য ঠিক, ও তো নির্বাচন করার আগ পর্যন্ত এই কষ্টটা করা লাগে। জি ম্যাডাম। এর বাদে তো আর এই কষ্টটা আমার করা লাগতো না। ম্যাডাম, ও ম্যাডাম, নেত্রী, আপনারে বাঁচাউক্কা, বড় বেড়াত পড়ি আইছি। বাঁচাইতাম? কিতা বেড়াত পড়ি আইছো? কিতা লাগি বাঁচাইতাম? হুনি আগে। কিতা বে? মাত। মা মুরব্বি, আমি মাতর এখন মাত মাতলা। তুমি আর বড়, তুমি মুরব্বি। আমি মাতমু কিলা, তুমি মাতো। মায়া করলে এটা আমারে হবে না। ঘটনার মাঝে ঘটনা অইলো, ঘটনার মাঝে যে ঘটনা ঘটছে, ঘটনাটা অইলো কি, ওই যে ফান থাকি চুন পড়া আর কি, ও ঘটনা, বড় কিচ্ছু নায়। কিন্তু আস্তা এলাকার মানুষ বিগড়ি গেছে, ম্যাডাম। কিতা করে বা কুনতা বুঝলাম না। ফান থাকি চুন পড়ি গেছে তে, তুমরার এলাকার মানষে দৌড়াইতো কেনে, হ্যাঁ? জি ম্যাডাম, আমিও তো বিষয়টা কিতা বুঝলাম না। বুঝছি না, নাই নি? বুঝানি লাগবো, একটু ভাঙ্গিয়া কইতাম অইবো। ওউ যে আমার কটাই মিয়ার ছাপাখানা, অনো মাঝে ব্যানার আছে না, ভুল অই গেছে জানি। আপনে তো ইখানোর প্রধান অতিথি আছলা, আপনে রাগ করি আইলা। ওউ ছাপাখানা থাকি সামান্য, ওউ চুন থাকি, ফান থাকি চুন অইছে, আর কুনতা না। ফান থাকি চুন অইছে না, ফান থাকি চুন পড়ছে। তার মানে অইছে আমি বুঝিলাইছি, তুমার ছাপাখানাত কুনু ভুল অইছে। জি অয় ম্যাডাম, সামান্য একটু ভুল অইছে। আর কি দর জাগাত গ ঠাইছে। দর জাগাত গ কেনে আইতো? ইটা সামান্য ভুল কইরা নি? একটা অক্ষরে পুরা একটা শব্দ বদলাই দে। ও তো অই গেছে, অই গেছে, বুঝছো নি? এরে, প্রিন্টিং মিস্টেক, বুঝছো নি? বড় কুন্তা নায়। ও ম্যাডাম, আপনারা বাঁচাউক্কা। আমরা তো কুনু বিপদ আপদে পড়লে আপনার কাছেউ আই। আচ্ছা, বাঁচাইমু ঠিক আছে, নেত্রী যেহেতু অইছি, বিপদ আপদে হকলর যাওয়া লাগবো। জি। কিন্তু আমার কথা যেখান আছে, ইটা একটা কমপ্লিট অইছে। 2000 পোস্টার। মনো আছে? দেখি তাহলে। ম্যাডাম, 1000 পোস্টার আমি আর আমার মামু যে মারি দিছি, আর 1000 পোস্টার আছে আপনার আনা। আচ্ছা, গাউর মারা আছে। বারোইলে দেখতাম। আচ্ছা, ঠিক আছে, ঠিক আছে, আমি তুমার তারপর কেন দেখলাম। কিতা গো, পোস্টার বাসাত আইছে নি? জি ম্যাডাম, দেখছি প্রথম পোস্টার করা আইছে। ও আচ্ছা, তে তো ঠিক আছে। ঠিক আছে, ঠিক আছে, ঠিক থাকার কথা, কারণ নৌকা আমরার মামু বাগনার প্রিন্টিং মিস্টেক অইতো পারে, অইলে কথা যেখান, ইখান যেখান থাকবো মরার আগ পর্যন্ত। তুমার তানোর কথাবার্তা ঠিক আছে, ইখান আমি মানি। আচ্ছা, যাই হোক, অখন এক কাম কর, একটা পোস্টার লইয়া আয়, দেখি পোস্টারটা ঠিকঠাক মতো অইছে নি। ঠিক অইবো, ইটা ঠিক থাকার কথা, কারণ আপনার কিছু ভুল অওয়ার কথা নায়, ও কিন্তু প্রিন্টিং মিস্টেক অইছে, বুঝছো নি? ভুল না অইলে অইলো। ভুল। আও দেখো কা, কি সুন্দর, আহা। এই যে, এই দেখো কা, কি সুন্দর চকচকা ছবি, নাম। বাবা, হ্যাঁ? আমারে পড়তে দে। পড়ুক্কা, পড়ুক্কা। আসসালামু আলাইকুম, আদাব। আসন্ন মুরগি পাড়া ইউনিয়ন পরিষদ নির্বাচনে জনগণের মনোনীত চেয়ারম্যান পদপ্রার্থী দেখছেন নি? উবাউকা। না, না, ঠিক আছে, বলো। উবাউকা, গোলাপজান আফাকে বাঘ মার্কায় আপনার মূল্যবান ভোট দিয়ে জয়যুক্ত করুন। আচ্ছা, সেবা করার সুযোগ দিন। দেখেন নি, এবারে কোনো ভুল নাই। চুপ থাকো, আপনে আর মাতউক্কা না। একটা কথা আপনে আর মাতউক্কা না। না, না, মাতউক্কা। এগু কিতা দিছইন? মুরগি পাড়া ইউনিয়ন পরিষদ নির্বাচন। আপনারারে কইছিলাম নি মুরগি পাড়া দিতা না, মংলি পাড়া দিতা। কিতা? মামুজি। মংলি পাড়া রে, কিতা দিছো? ও মামুজি, ইখানো আমার দোষ কিতা? অক্ষর বেইমানি করি হামাই গেছে, একটার জাগাত আরোকটা আগে দিয়ে গেছে। Madam, printing mistake. কিতা? প্রিন্টিং মিস্টেক, হ্যাঁ? ম্যাডাম, ইখান তো বুঝলাম প্রিন্টিং মিস্টেক। ইনো দেখছইন নি বাঘ মার্কা লেখা, আর ছবি কিতার দিছে? ইখানো তো গাধার ছবি, ম্যাডাম। ওই, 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 মারাই দিছে। এই হারামজাদার ফুয়া। বাঘ কোনটা আর গাধা কোনটা ছিল, তানি? বাঘর জাগাত গাধা হইল কেমনে? সে বাবা মামুজি, আমি তো বাঘ হারাইলাম, কিন্তু ইনো গাধা আইলো কিলা? ও বেটা, ঘটনা হইছে কি, বাঘ আর গাধা সমান, দুইটা বনো থাকে। কিতা কইলা? বাঘ আর গাধা দুনুটা সমান, দুনুটা বনো থাকে। গাধায় গাধা চিনে। ম্যাডাম, আর অখন চিন্তা করছইন নি? তারা যে কইছে 1000 পোশাক এলাকাত লাগাইতে, মান সম্মান তো ম্যাডাম সব শেষ। তুমি তাই তোমার মান সম্মান সব ধুলাসাৎ করি ফেলাইতা, হি? কিতা রে? মামুজি। ও হালার বেটা। চিন্তা কি তো দৌড় হয়ে আইলা। ইখান আইছলাম বাঁচবার দায়, এখন বেটিয়ে বাঁচবার দিব না, ফাড়ার তলে ফালাইয়া গালি দিব তো ইয়ে করে। আরে মামুজি, দৌড় কিন্তু উড়া দিলে। কিতা হতা? দৌড়ছি। দৌড়তে? এই, এই, দৌড় কিতা হানাহানি করো, হে? কিতা রে? হে? এই, আমার দারোয়ান তো ডাক দে। আমরা দারোয়ান লই যাই, মামুজি ভাগো। এই, ও ম্যাডাম, যা রে। 1000 পোস্টার যেমন এলাকাত দেওয়া হইলো, আপনার তো মান সম্মান সব শেষ। ভুটাভুটি যখন কিতা, আপনার প্রতিদ্বন্দ্বী পার্টি তো আপনারে লইয়া মজা লইবো। অবশ্যই তো মজা লইবো আমার প্রতিদ্বন্দ্বী পার্টি। এই কি কাম করলো? কিতা কইবো, আপনে গাধা কোনটা আর বাঘ কোনটা চিনইন না। যাও রে গাধা অকল রে, হে? ইতা যখন ইতার ছাপাখানাত ভুল লেখা দিছে, হে? তে কিতা লাগি আমি ইতার গেছে আবার পোস্টার ছাপানি দিলাম? ও ম্যাডাম, আপনে তো ফ্রি পাইয়া দিছইন। অখন কউক্কা, পোস্টার যে 1000 ছাপানি, ইগুন কিতা করতা? ওটা তো আমিও টেনশন করতাম, ইগুন কিতা করতাম। মানষে দেখার আগে অগুন গিয়া ছুটাইয়া আনতে অইবো। কয়খান ছুটাইবা? আর কুনানো কুনানো মারছে, তুকাইবা কুনানো গিয়া? ম্যাডাম, ভুল তো আমরা করছি, আমরার ভুল তো আমরা সংশোধন করা লাগবো। ইখান অবশ্য ঠিক কইছস। এক কাম কর, উবাইয়া সময় নষ্ট করি লাভ নাই। যাই গিয়া চলো, লইয়া চলো। চলেন ম্যাডাম। ইয়াল্লা, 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 কোন দুনিয়াত বাস করলাম আমি? হকলতাত ভুল, হকলতাত ভুল, দেখছো? ও চাচা, চাচা, কইছাইন, ওগু মানা যায় নি, ওগু মানা যায় নি। ওই, লেট হইলো কিসমিস, এসে বিলকিস। বিলকিস। আও, আজকে। উবাতে, আমরা তো চেয়ারম্যানর গেছে যাইতাম, আরে দেখি, তানরও পোস্টার টাঙ্গাইল, ওখান তা পড়ছাইন কিতা লেখা? ও চাচা, দেখো, কাম তো বাড়াইছে। এতে মুরগিপাড়ার ইউনিয়ন পরিষদে নবনির্বাচিত, নির্বাচনে জনগণের মনোনীত চেয়ারম্যান পদপ্রার্থী গোলাপজান আফাকে বাঘ মার্কায় ভোট দিন। ও রমজান, ও ভাতিজা, জীবনে তো বউত জাতর নানি বাঘ দেখি আইলাম, একবারে সংগ্রামর আগ থাকি, ইগু কুন ধরনর বাঘ রে? ও চাচা, ইগু তো বাঘ নায় বা। লেখছে বাঘ আর ছবি দিছে গাধা। ইয়াল্লা, ইয়াল্লা, সর্বনাশ করিলছে। যদি আমার চেয়ারম্যান আফায় দেখইন নানি, তারে ডাইরেক্ট জবো করি ফালাই দিবা। আর মুরগিপাড়া, আমরার ইউনিয়নর মাঝে তো মুরগিপাড়া কুনু গ্রাম নাই। ও চাচা, একটা জিনিস খেয়াল করছইন নি? আমরার ইউনিয়নর নাম তো মুরগিপাড়া নায়, ইনো দিছে মুরগিপাড়া। ওই, ওই, মংলিপাড়া ইউনিয়নর জাগাত লাগাইছে মুরগি রে, ওখানো ভুল করছে। ও দাদা, নেত্রীরে নিয়া গিয়া কিতা করতায়? নেত্রীর তো ব্যানার অইবো। ভুল অইলে কিতা অইবো? একটা কঠোর সিদ্ধান্ত যাওয়া লাগবো। ই যে আরে নানি ভুল লাগাইছইন, ছাপাখানা এটা করিয়া নানি, গাঁওর ইজ্জতর ইউনিয়নর তো সকল মান সম্মান যাইবো গি একবারে। ইতারে পাওয়া লাগবো, ইতারে না পাইলে অইবো নি? কত বড় ভুল করছে, কত বড় ভুল করছে। আমার মান সম্মান ইজ্জত তো গ্রামও শেষ। ও ম্যাডাম, আমি তো আগেও কইছি, মাগনা গরুর কুনু দাম নাই। ইস, বেশি মাতিস না, বেশি মাতিস না। ও তারে আগে বার করি, এর বাদে বুঝুম মাগনা গরুর দাঁত আছে না নাই। এর তুকানি দরকার তো। দেখলাইনি। কিতা ভুল দিছে করছে? বাঘ মার্কা, দিলাইছে গাধার ছবি। চসনি রে ভাতিজা, রাগর মাঝে নানি আসিও উঠে। ও বাচ্চা দিত নানি, বাঘ মার্কা দিছে, ঠিক অইলে দিছে গাধার ছবি। গাধার ছবি, আরে। কত বড় ইটা যে কোন দিন হেদায়ত অইবো? হায় রে হায়, ও দুনিয়াই রে, ও দুনিয়াই কি সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা ব্যাপার? আপনারা আসইন কেনে? আসইন কেনে? কেন কইন না কেনে? আসলাম ম্যাডাম, বুঝছো নি, ইবারকুর পোস্টার খুব সুন্দর অইছে। আমরা নানি আপনারেও ভোট দিমু। বলে ম্যাডাম, বাঘ যে একটা দিত, ইটা মনে হয় বিদেশি বাঘ দিলে। না বে, এগু সুদানির মরুভূমির বাঘ। মন্তাজ আলী, ক্রিটিসাইজ করো না কিতা, হ্যাঁ? ক্রিটিসাইজ একটু কম করি করিও, কার সামনে ক্রিটিসাইজ করো? ক্রিটিসাইজ করতাম কেনে ম্যাডাম, লেখা দেখিয়া রাখি গোলাপজান আফাকে বাঘ মার্কায় ভোট দিন না নি বা, হ্যাঁ? বাঘ মার্কায় ভোট দিন, ইখান তো ঠিক আছে। হে? লেখা, কিন্তু ছবি কিতা দিছে? ম্যাডাম, তারা তো দেখেরও, ইটা বাঘর ছবি নায়, ইটা গাধার ছবি, এর লাগিউ তারা টিটকারি মারের। ও আচ্ছা, আচ্ছা, গাধার ছবি নি? এর লাগিউ তো আমি কই, ইজাত বাঘ তো আমার জীবনেও দেখছি না, অখন দেখা যায় গাধার ছবি। আচ্ছা ম্যাডাম, ইটা কুনু নির্বাচনী কুনু কলা কৌশল নি যে নানি বাঘ কইয়া গাধার ছবি দেওয়া? হুনো মন্তাজ আলী, সবতাত কলা কৌশল চলে না, বুঝছো নি? ইখান কটাই মিয়ার ছাপাখানাত ই অবস্থা করছে। হুনো, দিতো আছিল বাঘর ছবি, দিলাইছে গাধার ছবি। ওহো, ম্যাডাম, তে ঠিক আছে, আমরা সবউ এক পথর পথিক। এক পথর পথিক? তুমার আবার কিতা অইছে? কিতা অইছে কইরায় নি? ম্যাডাম, আমরা তো আপনার গেছেউ যাওয়াত আছলাম। অউ দেখউক্কা, আমার কিসমিস ব্যবসা, লেখতো কিতা, লেখছে কিতা? লেখা তো এখানে বিলকিস পাওয়া যায়। ম্যাডাম, আমার গেছে মনো অয় কিতা জানইন নি? আমরার পোস্টারর লাখান তারার পোস্টারো ভুল করছে। লেখছে বিলকিস, লেখতো কিসমিস। কত বড় গাধা ইতা, চিন্তা করিয়া দেখো, হে? আবার গাধা কইয়া আমারে শরম দিবা না ম্যাডাম, বুঝছইন নি? এই দেখা, দেখা চাইন, ওই দেখো কিতা লেখছে, কইছলাম আমার ফিশারির নামে নানি এখান ব্যানার ছাপা করাইয়া দিতে, দেখো গাই গারাউনি দিলাইছে আমার। এনো তো লেখা গাদা ফিশারি, এখানে গাদার ফিশ পাওয়া যায়। ও ম্যাডাম, গাদার ফিশ আবার কিতা? ইতা হকলটির স্ক্রুপ ঢিল অইগেছে, আমি যা বুঝার বুঝরাম। হি, এ তো মান সম্মান ইজ্জত সব খুয়াই ফালাই দের। এখন একটা জিনিস খেয়াল করি দেখউক্কা ম্যাডাম, বুঝছো নি? আমি অউ গিলাম বাইচ্চারে পাঠাইছি আমার এখান ব্যানার ছাপা করাইয়া আনতো, লেখতো ইখানো দাদা ফিশারি, এখানে দাদার ফিশ পাওয়া যায়, লেখছে কিতা জানো নি? গাদা ফিশারি, এখানে গাদার ফিশ পাওয়া যায়। মান সম্মান তো আর গেছে গি। অখন এ ব্যাপারে কুন সিদ্ধান্ত নেওয়া যায়, আপনে একটু কউক্কা। সিদ্ধান্ত একটাউ, কটাই মিয়ার ছাপাখানা বন্ধ করা লাগবো, তাছাড়া আর কুনু সিদ্ধান্ত নাই। ঠিক আছে ম্যাডাম, ঠিক আছে, অকটা করাউ বালা। ই দুষ্টু গোয়ালর চেয়ে দুষ্টু গরু থেকে শূন্য গোয়াল ভালো। হ্যাঁ, ছাপাখানার কুনু প্রয়োজন নাই, ছাপাখানাও থাকতো না, কেউ যাইতোও না, ছাপাও করতো না, উল্টা পাল্টা লেখিয়াও দিত না। চিন্তা করো নি ম্যাডাম, দাদা কই আর গাদা কই। ইয়াল্লা, ইয়াল্লা, আর কইও না গো মাই। ম্যাডাম, এখন কথা অইলো, মনাই আর কটাই মিয়া যে কইলো, 1000 পোস্টার এলাকাত দিলাইছে বাটিয়া, তখন ইগুন্তর কিতা অইলো? ইগুন্তর কিতা অইতো? যতখান পোস্টার চউকুত পড়বো, সব কয়খান ফাড়িয়া ফালাই দিমু। অউ যে এখান ওখান লও। দেখরায় নি? আমার তো ইজ্জতর বারোটা বাজাই ফালাই দিবো। ইলান কয়খান, কয়খান পোস্টার আমি তুলি তুলি নিমু? 1000 পোস্টার কম নি? কম নি ম্যাডাম, চিন্তা করো তো। ম্যাডাম, আপনে অইলা গি অত্র এলাকার মানে আমরার নেত্রী। এখন যুদি আপনার ই অবস্থা অয় নানি, তাইলে আমরা আম পাবলিকর কিতা অইবো, কউক্কা চাই? কিতা আর অইতো? আমরার মান সম্মান যা আছে সব প্লাস্টিক অইগেছে। এখন আন্দোলন করা দরকার। ছাপাখানা বন্ধ করতে অইবো। গাদা খান ঘুররে। ওই, ছাপাখানা বন্ধ অওয়ার দরকার। তুমি তাইলে আমার লগে আও। ম্যাডাম, ঠিক করা লাগবো। এর আগে আমরা মিছিল করা দরকার যে কিসমিস কেন বিলকিস হলো? কটাই মিয়া জবাব চাই। কিসমিস কেন বিলকিস হলো? কটাই মিয়া জবাব চাই। গাদা কেন গাদা হলো? কটাই মিয়া জবাব চাই। বাঘ কেন গাদা হলো? কটাই মিয়া জবাব চাই। দাদা কেন গাদা হলো? কটাই মিয়া জবাব চাই। দাদা কেন গাদা হলো? কটাই মিয়া জবাব চাই। ও হারামজাদার পুত, আর কিতা করাইলে তোর মনো সাধ উঠবো? তোরে দিয়া এক মেসেজ দিয়া ঘরর মাঝে অইলাম বাঘ, আর তোর বুদ্ধে ছাপাখানা খুলিয়া আস্তা এলাকাত অইলাম বাঘ, বুঝছস নি? মামুজি, হ্যাঁ? এখন কথা কই। ক। ভুল তো অইগেছে। ঘুরি ফিরি দুইজনও সমান, বুঝছো? এই আমার, আচ্ছা, সমান নায়, আচ্ছা। সমান নায়, আমি একটা উপরে। আচ্ছা, মামুজি, হুনো। এখন ইতা দুষাদুষি না করিয়া ইলান দুইজনর জান বাঁচাইতাম, অউ চিন্তাটা করো। ওই চিন্তা করো, চিন্তা করো। এই হারামজাদার ফুয়া, দুইটা গাইল দিলাই, বেজার অইস না, গুলামর ঘরর গুলাম। এই, বাঘ কুনটা আর গাধা কুনটা চিনস না নি? ও বেটিরে লেখিয়া দিলে বাঘ, দিলে গাধার ছবি, করলেটা কিতা? অনে নু মারিল নে তোর মায়। মামুজি, কইলাম না নি রে বা, বাই মিস্টেক। অউ যে ফুবর গাঁও থাকি এগু আইলো, হে গাধা বেচতো করি একটা বিজ্ঞপ্তি লাগবো। অউ গাধার ছবি মনো কয়, অউ গুলাবজান বেটির অখানো বই গেছে। ও হারামজাদার ফুয়ারে, তে তো মনো কয় হগুরে দিলাইছস বাঘর ছবি। অইতে পারে। চিন্তাটা ফালাইছে কিবা। ওই। ওই, ওই বেটা। মনাই রে। জি মামুজি। কুনটার গন্ধ পাইরে নি? কুন সময় থাকি পাইরাম মামুজি, মনো কয় তুমি পাড়া মারিছো। হ্যাঁ? ও কিতা কস? হারামজাদার ফুয়ারে, তোর লাগি আর কুনা লগে আমি বইলে তুই শান্তি পাইবে, কইলা। মামুজি, যদি শান্তি পাইতে চাও, তাইলে বাঁচার বুদ্ধি একটা বার করবা। ওই, এক কাম কর। আমরার গাঁওর যে তুলনা, তাই তো মাস্টারনি। জি। তাইর বাপ আছিল মাস্টারনি। জি। দাদা মাস্টারনি, জি। মাস্টারনির ঘরর মাস্টারনি। জি। বুঝছি? জি। আমরা এক কাম করি, বেটিরে গিয়া ধরি। বেটি একটা সমাধান দিয়া দেউক। তাইলে গাঁওর মাঝে বেটি আর নাই করি নি বাবা, ভালো। মানুষ অকল কিলান বেবার, বনে জঙ্গল বড়াই দেয়। মানুষ নাই। মামুজি। তাহলে আরো কি কি করছে? ফোন করছে। এ বন্ধু, দেখি বলটা ভাই যা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বড় বেড়াত পড়ি আইছি, আমরারে বাঁচাউক্কা। কেনে? কিতা বেড়াত পড়ছইন, কিতা করছইন আপনে? কিতা করছি জানি? এই, মাত। ও মামুজি, হ্যাঁ? তুমি তো আমার মুরব্বি নানি, তুমি মাতো, আমি মাতলে বিয়াদবি অইবো। এই একজন আরোজনে ঠেলাঠেলি না করি, কিতা অইছে ঘটনা, কইন না, কিতা অইছে? ঠেলাঠেলি করবা না নি ইমাম সাব? মাইনষে কয় না নি যে যার লাগি যত তারে পাইলাম ফত। আমি কেনে তুমরারে তুকাইছলাম, ইখান বাদে কইমু। আগে হুনি যে ভুলটা কিতা করছো যে তুমরারে বাঁচাইতাম। মাতবে? ও মামু, তুমি মাতো রে বা। আমি মাততাম কই? ও ম্যাডাম, ম্যাডাম, ঘটনা অইছে গিয়া, আমার ভাগনা নানি ছোটো খাটো, বারিক মুরিক একটা ভুল করিলিছে, মনো করো কেউ যে ফান্তা কিছু করলে যেলা অয় নাকি, হেনি রে। আল্লাহ মাবুদ, খালি ফেসাইরা কিতা লাগি বুঝলাম না। আসল ঘটনা কিতা? ফান থাকি চুন পড়লে কিতা? ঘটনা খুলিয়া কউক্কা। ঘটনা অইছে গিয়া, ঘটনা অউ যে ম্যাডাম, অউ যে ছাপাখানা, আপনে আছলা নানি, উদ্বোধন করছিলাম যে, বুঝছইন নি? প্রিন্টিং মিস্টেক অইছে। অনে এলাকার মানষে খানো আমরা মামু ভাগনারে দৌড়ায়, কউক্কা চাইন নি, আমরার দোষ কিতা? প্রিন্টিং মিস্টেক অইছে madam. Printing mistake, নায় নি? আচ্ছা, আপনারা যে মামু ভাগনায় যে একটা প্রতিষ্ঠান খুলিলা, ছাপাখানা একটা যে খুলিলিলা, ই বিষয়ে আপনারার অভিজ্ঞতা কিতা আছে? জি ম্যাডাম, অভিজ্ঞতা আছে ম্যাডাম। আমি কম্পিউটারর ঘরো 8 বছর, মতান্তরে 10 বছর চাকরি করছি। আর তো নি 10 বছর চাকরি করলে তো ইলা ভুল অওয়ার কথা নায়। আচ্ছা, ওকে। আচ্ছা, ঠিক আছে। আপনে কইন যে আপনার কিতা অভিজ্ঞতা? আমার তো অইলো গিয়া, আমি অউ যে ছাপাখানাত আছলাম, ডিউটি করছি 14 মাস। না মামু, হ্যাঁ? 14 বছর। 14 বছর, 14 বছর। 14 বছরর অভিজ্ঞতা। অভিজ্ঞতা। অত যদি 14 বছরর অভিজ্ঞতা, অভিজ্ঞতার ঝুলি, তে অখান তো একবার পড়িয়া বানান করি পড়িয়া দেখইন চাইন। ইখানো ভুল নাই কুনটা? নাই, দেখইন চাইন। চিটার দিচ্ছি, চিটার নিচ্ছি, এখানে এ গ্রেডের চিটার পাওয়া যায়। কিতা? তারার কাম কাজ দেখিয়াই বুঝা যার কি জাতীয় অভিজ্ঞতা দুইজনে অর্জন করছইন। ও হারামজাদা রে বা। ও কিতা করছো? মামুজি। যেখানো লাস্ট ভরসা আছিল, যেখানো দুইগু বাঁচতাম আইছলাম, ওখানো টাটা ফালাইছো। ও মামুজি, আমি তো টিচার লেখতাম আছলাম। তুই বেইমানি করিয়া তোরে ঠেলা মারি হে হামাই গেছে আগে। ও বাবাই লকিলা, তুই কুনানো আছলে ই সময় হারামজাদার পুয়া? অখন কিতা অইলো? অখন কানাকানি কেনে করো মামু ভাগনায়? ইলা যদি ভুল তুমরা করো ছাপাখানা খুলিয়া, এলাকার মানষে তুমরারে দৌড়াইতো না, তে কিতা সালাম করবো নি? ইয়াল্লা, ও বেটা, নৈরাশ করবা না, বড় আশা করি আইছি। আমরার অগুতা দেখিয়া দেউক্কা, মানষে খানো খা দৌড়ার আমরারে। জি অয় ম্যাডাম, আর ইখান অইছে গিয়া পাবলিকে যুদিন পায়, তাইলে আমার মামুজিরে আস্তা রাখতো না। কারণ অইছে গিয়া কটাই মিয়ার ছাপাখানা লেখা, খালি মামুজিয়ে খাইবা উড়ে। এই হালার বেটা, এই, খালি আমারে কিতা লাগি দৌড়াইছো রে? আচ্ছা। তুই কম্পিউটার চালাইছস, তোর কম্পিউটারো চিঠি পাইয়া ভুল করছস, আমারে একলা ফিরতো। আচ্ছা, আচ্ছা, আচ্ছা। ইতা চিল্লাচিল্লি মারামারি করিয়া তো কুনু সমাধান অইতো না। না। আপনারা অনভিজ্ঞ মানুষ, আপনারা ছাপাখানা খুলছইন, কইরা তো অভিজ্ঞতা আছে, কুনু অভিজ্ঞতাও নাই। ইটার তো একটা বিহিত করা লাগবো, শেষ করা লাগবো না নি? ওই, ওই, করা লাগবো, করা লাগবো। আচ্ছা, আপনে নিজে ভাবিয়া কউক্কা চাইন, ই পর্যন্ত আপনার ছাপাখানাত কয়টা কামো আপনে ভুল করছইন? হ্যাঁ? কয়টা কাজো ভুল করছি? কয়টার কথা কইমু ম্যাডাম? ভুল সবই ভুল, ভুল সবই ভুল। আমার দ্বারা নায়, হারামজাদার দ্বারা। ম্যাডাম, ভুল অত তাও কিচ্ছু নায়, খালি এক জাগাত বেড়া লাগছে, খালি অক্ষরো, আগর অক্ষর পিছে গেছে আর পিছর অক্ষর আগে আইছে। কিন্তু ম্যাডাম, দেখছইন নি যে ছাপা করছি, এত চকচকা করে, চাইয়া দেখউক্কা, আপনার আতো তো আছে, ঝিকমিক ঝিকমিক করের গিয়া, আর সবতাও ঠিক আছে। অয়, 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 অয়। মাখাল ফল তো দেখতে খালি চকচক চকচক করে। আচ্ছা, ঠিক আছে। আচ্ছা, হুনুক্কা, আপনারা যদি সমাধান চাইন, ইটার বিহিত করি দেওয়া লাগে, তে কার কার কামো আপনারা ভুল করছইন আর কে কে দৌড়ার, তারার নাম আমারে কউক্কা। ও ম্যাডাম, কতটার কথা কইমু, বুঝছইন নি? আমরা যে পয়লা উদ্বোধনী তো ভুল, কটাই মিয়ার ছাপাখানা, গিলাবে লেখছে কটাই মিয়ার ফাঁসাখানা। ও ম্যাডাম, আরো একটা ভুল অইছে। মন্তাজ আলী বেটার লেখতাম দাদা ফিশারি, অউ জাগাত লেখিলছি গাদা ফিশারি। ইখানো শেষ নায়। রমজান আলীয়ে কিসমিসর দোকান খুলছইন, দিছিল তারে ছাপা করবার লাগি। এখানে কিসমিস পাওয়া যায়। গিলাম ফুয়া লেখিয়া দিছে, বিলকিস পাওয়া যায়। তাও তার হরির নাম, এখন তার বউয়ে দৌড়ার, তার হরিরে বুলে হে বাজারো তুলিলিছে। জি, এর বাদর ভুল তো আপনার আতো। এই আপনার আতো। আপনে উঠিয়া সাক্ষাৎ প্রমাণ। আপনে উঠিয়া কইছলা, ইখানো টিচার পাওয়া জাগা, অউ জাগাত লেখিলছি আমি সিটার পাওয়া যায়। আচ্ছা, কইন চাইন, অউ যে ভুলগুন কইলা, ইতা ভুল করলে কিওর সমাধান, কিলা সমাধান দিতাম আমি? এরে হুনুক্কা ম্যাডাম, ইতা ভুল তো যেমন তেমন, গোলাপজান বেটির ভুল অইলো মনের মতন। বেটির সামনে নির্বাচন নায় নি? বেটির অইলো গিয়া বাঘ মার্কা, লেখছে সুন্দর, কালার সুন্দর, দিলাইছে গাধার ছবি, গাধা কুনটা আর বাঘ কুনটা চিনে না হারামজাদার ফুয়ায়। ইয়া মালিক, গোলাপজান আফার, অউ কউক্কা চাইন। সবে যদি ছাড়িও দেয়, মাফও দিলায়, বেটিয়ে ছাড়বো নি? বেটিয়ে তো আস্তা গাঁও দৌড়াইবো। ও, এর লাগি আপনার কাছে আইছি। আমরারে বাঁচাউক্কা। কিতা যে করতাম। আচ্ছা, আমার লগে আউক্কা, দেখি একটা বিহিত করতাম অইবো। আমরা যাইতাম নি, না তো টিম বান্ধি যাইতাম, পিছন দিতা। আহা, আমি তো আগে আগে আছি, আমার কথা একজনে তো ফালাইতো না, আউক্কা না। জোর করে রে বা। আউক্কা, আউক্কা, লগে। আমার আইসো থাকবে না, ইয়া কিতা করতে? হায় রে। ওই রই রই রই। কটাই মনাই গেল কই? ওই রই রই রই। কটাই মনাই গেল কই? কিসমিস কেনে বিলকিস অইলো? কটাই মনাই জবাব চাই। দাদা কেনে গাদা অইলো? কটাই মনাই জবাব চাই। ওই রই রই রই। কটাই মনাই গেল কই? ওই রই রই রই। কটাই মনাই গেল কই? ওই রই রই রই। কটাই মনাই গেল কই? কটাই মিয়ার চামড়া। আরে, তুলে দেব আমরা। কটাই মিয়ার চামড়া। আপনারা একটু থামউক্কা। আপনারা মাতুক্কা। আরে, আহা, কইলাম তো নু বাউক্কা, সমাধান করি। নেত্রী, আপনে কিচ্ছু মাতুক্কা। মাস্টরনি, আপনে অইলা এলাকার গণ্যমান্য ব্যক্তি। আপনারারে আমরা হকলে সম্মান দেই, বুঝছইন নি? ই কামো বাধা দেউক্কা না। কটাই আর মনাইরে আমরার আতো তুলিয়া দেউক্কা। আমরা এক চুপ গণধোলাই দিমু। ওই তো, ওই তো। ওই তো। ও ম্যাডাম, ইতা কিতা কয়? গণধোলাই দিতো কয়, খালি ধুলাই নায়, হর গণধোলাই। আচ্ছা, আপনে ঠান্ডা অউক্কা, আপনে ঠান্ডা অউক্কা, আমি দেখরাম। আচ্ছা, হুনউক্কা। তাইন অইলা মুরব্বি মানুষ। ভুল কিছু করিলিছইন। ভুল যখন করছইন, যাও ভুল করউক্কা না, একটা সমাধানো তো যাইতে অইবো। গণধোলাই দেওয়া বা পিটাইলে তো আর ই ভুলগুন সংশোধন অইতো নায়। অইতো নায়, অইতো নায়। সমাধানো যাই আমরা। ম্যাডামে শিক্ষিত অইয়া এক মাত মাতলা যে, কিতা সমাধান আর দিবায়? ওই যে দাদারে গাদা বানাইলো, আমার কত বড় মান ইজ্জত লইয়া টানাটানি। Printing mistake. আচ্ছা, আপনে মাতইন না যেন, আমি দেখরাম। Printing mistake. নানি, ওই যে কিসমিসর জাগাত লেখছো বিলকিস, আমার হড়ির নাম। অখন আমার সংসারটা টিকতো কিলা? ও বাবা রে পুতরে, ইখানো ছাপায় ভুল করছে। ইখানো আমরা মাউ বাগনার দুষ কিতা, হে? কও চাই। কিতা? ছাপায় মিস্টেক, হি? আমি এলাকার একজন নেত্রী, সামনে আমার নির্বাচন, হি? আমি খাড়া অইছি বাঘ মার্কায়, বাঘ লেখছস ঠিক আছে, ছাপা দিছত কিতা ছবির? ম্যাডাম বুঝইন না কেনে? এরে হুনুক্কা, বাঘ আর গাধা সমান, দুইওটা বনো থাকে। হালার মা তুনবে, হে? দুটা সমান থাকে নি? আমার নির্বাচনর মান সম্মান মারিয়া আবার করে দুটা সমান থাকে। ম্যাডাম, চুরের মার বড় গলা। ভুল করছে তো করছেই, আবার যুক্তি দেখার। আচ্ছা, ঠিক আছে। এরে হুনুক্কা, আপনে যদি ইলা ফরফরি ফরফরি করইন না, ইলা বেশি মাতইন, আমারে আপনার লগে কানো পাইতা নায়। আমি একলস আপনারা দুইজনরে তারার আতো ছাড়িয়া যাইমুগি। না, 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 আর মাততাম না। এই, অত মাত মাতস কেনে? হালার হুয়া, হে? আরো তিন বেলা থালাইরে কাম বাড়াইছত তো বাড়াইছত। আমরা আর মাততাম না, জবানও তালা। এখন একটা সমাধান দিয়া যাউক্কা, ম্যাডাম। এই, কিতা সমাধান দিতা, হি? তুমরা যেন ছাপাখানা খুলিয়া আমরার মান সম্মান মারছো, হি? ইখানর সমাধান তুমরা দুজনে দিতে পারবায় নি, হে? দিতে পারবায় নি? দেখউক্কা নেত্রী, মাথা ঠান্ডা করউক্কা। তারা যেনে ভুল করছে, আমরা তো তারার লাখান ভুল করলে অইতো না। আমরা তো তারারে একটা সমাধান দিতাম অইবো। অইবো, অইবো। আপনেও কউক্কা কিতা করতাম। হ্যাঁ। সমাধান আর কিতা দিতাম, হে? সামনে তো খালি আমার নির্বাচন, নাইলে খেলাটা আমি জমাইলাম নে, এখন কিছু মাতরাম না। দেখউক্কা, তারা তো আমরার এলাকারও মানুষ, তারা অভিজ্ঞতা ছাড়া এক প্রতিষ্ঠান খুলিয়া ভুল করিলিছে। জি না ম্যাডাম, অভিজ্ঞতা ছাড়া কিলা? আমার তো 14 মাস। আরে বা মামুজি, 14 মাস না 14 বছর? 14 বছর, 14 বছর। এর মাঝে আমার অভিজ্ঞতা কম নি? আমি 8 বছর, কুনু কুনু জাগাত আবার দেখা গেছে 10 বছর কম্পিউটারো চাকরি করছি। বেইমানর বেইমান, কুন ছাপাখানাত 14 বছর চাকরি করছত? আমি খবর লইছি না নি, 14 মাস ছাপাখানার মাঝে দারুয়ানি করছত। 14 মাস অউক, আমি তো ছাপাখানাত আছলাম। কিতা মামুজি, ধরা খাইলে। দূর না। কিতা? 14 মাস ছাপাখানাত দারুয়ানি করছে। আর দারুয়ানি করিয়া কিতা তুই ছাপাখানা খুলিলাইছস নি? ইয়াল্লা, ইয়াল্লা। কিতা বা ইতা, হে? দারুয়ানি করিয়া ছাপাখানা খুলিলছো, মালিক অইগেছো। দারুয়ানি আর ছাপাখানা কিতা এক জিনিস অইলো নি? আচ্ছা, এক নায় বালা, আমি মানিলাম, মানিলাম। কিন্তু আমার বাগনা, বাগনা, মাতবে। হায় রে হায়, আপনারে কতবার কইলাম, আমি 8 বছর কম্পিউটারো চাকরি করছি। হ্যাঁ। কিছু কিছু জাগাত মতান্তরে দেখা গেছে আমি 10 বছর 10 বছর করছি আমার এর মধ্যে 8 পাস। আউগেও বেইমানি মাতে। এই, আমি নু খবর লইছি, তুই নু এক কম্পিউটারর ঘরো গানর নতা ডাউনলোড করি দিতে। কিতা বা বাগনা? সার্টিফিকেট নু বারই গেল। কিতা করতে? কিতা হুনিতা? 8 বছর মতান্তরে 10 বছর কম্পিউটারো খালি গান ডাউনলোড দিয়া ছাপাখানার টেকনিক্যাল অইয়া কাম করিল যায়। একটা ভুল অই গেছে মনে হয়, নাই কি? কিতা? গান ডাউনলোড দিয়া হে ছাপাখানা খুলিলাইছে, হাছানি রে? ম্যাডাম, আপনে জানইন না তো, আমি সব খবর লইছি। এ ফুরিন্তর লগে ইভটিজিং করতো, আর অউ মামলায় মালিকে এখনো জেল খাটের। আচ্ছা, আচ্ছা, তে তো তোরে ছাড়া যাইতো নায়, হ্যাঁ? কিতা বা কটাই চাচা? ইতা যা সমস্ত হুনার সবতা হাছানি? এরে হুনুক্কা ম্যাডাম, সবতা যখন হুনিলাইছইন, সবতাউ সত্য। আমি আসলে এই যে হারামজাদা আমার বাগনা, এই তার খুশার লাগি কিন্তু আমি ছাপাখানা খুলছি। হে কইছে এ সবতা পারে, বুঝছইন নি? যেহেতু ভুল করিলাইছে, ইটার সমাধান দিয়া দিলাউক্কা। আমরা তো ঘুরি ফিরি আপনারার এলাকার মানুষ। পুস্তক জ্ঞান, প্রাতিষ্ঠানিক শিক্ষা, আর টেকনিক্যাল অভিজ্ঞতা ছাড়া তোমরা ছাপাখানা খুলো কি? আসলে কটাইচ্চা, নেত্রী কিন্তু ঠিক কথা কইছইন। ইলা অভিজ্ঞতা ছাড়া একটা প্রতিষ্ঠান চালানি সম্ভব না, খুলাও যায় না। আসলে আমি আমার বাগনার কারণে, বাগনার কুবুদ্ধি লইয়া, অভিজ্ঞতা ছাড়া যেহেতু আমি প্রতিষ্ঠান খুলিয়া আমি আপনারারও বেড়াত ফালাইছি, আমিও বেড়াত ফালাইছি। আপনারারে কইলাম, ইলা আমরার লাখান বেড়াত পড়বা না। আমি যেহেতু আমার কটাই মিয়া ছাপাখানা খুলি লাইছি, আমি অভিজ্ঞতাশীল মানুষ রাখিয়া চালাইমু, যদি না পারি তে বন্ধ করি লইমু, কথা দিলাম।